โอ้ บรรยากาศชิวๆ งานกองข้าวศรีราชา โอ้ย อ่ะ เที่ยงคืนก็ 13 นาทีละ อ่ะ เช็คอินครับ พักผ่อน พักผ่อน ได้เวลา ได้เวลา ม่วนๆ กับไอ้มนต์แคนนะ หรือว่าชื่อเก่าของมนต์แคน ชื่อแท้มันใช่ไหม คือพรเพชร นามสกุลบุญคำจุน โอ้ เรียกว่าโด่งดังได้ก็ย้อนนะ ว่าเป็นจั่งบุญ คือจั่งนามสกุลนั่นล่ะ ได้ครูสลา เรียกว่ามาปลุกปั่นจนโด่งดัง เฮ็ดให้เป็นศิลปินที่ชื่นชอบของหลายๆ คนนะ โอ้ แฟนคลับแฟนเพลงหลาย มนต์แคน แน่นอื้อตื้อเลยมื้อนี้ ได้บายมืออยู่สองสามเทื่ออยู่ ตั้งแต่ช่วงนั่งรถตู้เข้ามาพุ้นละ ลงรถตู้ปั๊บเลย บ่ทันโดน ขึ้นเวทีแล้ววะ โอ้ อ่ะ ม่วนๆ ม่วนๆ มื้อนี้ได้บรรยากาศกับผู้บ่าวกันนวลนี่นะมื้อนี้ อ้ายบ่แม่นผ้าแดง บ่แม่นมนต์แต่ง แต่งไป อ้อนไปเว้า ให้คนลืมข่าว คิดฮอดความหลัง ย้านภูเขียวใบหม่อน ไปหลงคำวอนของคนมีตังค์ ย้านเจ้าเด็ดนางไปใส่ต้มยำ ฟ้างามยามแลงข้างทุ่งหนองหาน เป็นสีโศกโศก ส่งใจกับนกไปบอกคนงาม เจ้าสีนานวลของอ้าย คันบ่ลืมไล่ฮักและถ้อยคำ อยากให้กลับลำคืนทุ่งหนองหาน เว้ย ผู้บ่าวกันนวลกับผู้บ่าวหนองบัวแดง แน่นอนเด้อวะ ผู้บ่าวเฒ่า ผู้บ่าวหนองบัวแดงอะ ผู้บ่าวกันนวลยังบ่เฒ่าวะ แล้วลูกสองแล้ววะ ซ้ำกัน ซ้ำกัน มันโน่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 น โอ้ย บรรยากาศพี่น้องเฮา เทื่อแรก ตั้งแต่มาอยู่ศรีราชา ตั้งแต่ปี 2536 หัวกว่าจะได้มาเบิ่งมนต์แคนนำกัน งานกองข้าวนำกัน อยู่เกาะลอยมื้อนี้ โอ้ย ม่วน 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 อ่ะ ขากลับก็ยังบรรยากาศชิวๆ เลยนะ แบบนี้ละ แบบนี้ละ ลมทะเลพัดสวยๆ อ่ะ ท่าละ ท่าละ อ่ะ ม่วนไปตามจังหวะชีวิตนะ ในรูปแบบของเฮานะ โอ้ ดีใจ ดีใจ สุดซ่าในหัวใจครับ เฮ้ย สุด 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 สุด